팔짝 가성비 캠핑 장작. 요즘 캠핑을 즐기시는 분들에게 추천드리는 상품이 있어요. 코멧 3중 방습 국산 참나무 장작이에요. 이 장작은 참나무로 만들어져서 연소 시간이 오래 지속되어 밤늦게까지 따뜻한 불을 유지할 수 있답니다. 또한 거의 냄새를 느끼지 못해 주변 캠핑장 이웃들과의 환경을 배려하면서도 편안한 캠핑을 즐길 수 있어요. 참나무의 특유한 향기는 캠핑 여행을 더욱 풍요롭게 만들어주고 화로에서 사용하기에도 효과적이에요. 코멧 장작은 불멍하기에도 좋고 고구마나 떡을 구워 먹는 등 여러가지 재미를 줄 수 있답니다. 캠핑을 더욱 특별하게 만들어줄 코멧 3중 방습 국산 참나무 장작 한번 사용해보세요. 여러분 안녕하세요. 오늘은 코멧 100% 천연 소나무 착화제에 대해 소개해드릴게요. 이 제품은 캠핑이나 바베큐를 즐길 때 불을 피우는데 아주 편리한 아이템이에요. 숯에 불을 붙이는 과정이 번거로웠던 분들에게는 정말 좋은 선택일 거예요. 이 착화제는 100% 천연 소나무로 만들어져 있어서 안전하고 냄새도 거의 나지 않아요. 또한 지속력도 오래 유지돼서 숯을 잘 달궈줘요. 사용 방법도 간단하고 한 번에 한 팩씩 사용할 수 있어서 편리해요. 캠핑을 좋아하는 분들이라면 꼭 한 번쯤 사용해보시길 추천드려요. 안전을 최우선으로 생각하며 이 제품을 사용하면서 안전하고 즐거운 캠핑을 즐기시길 바랍니다. 감사합니다. 바베큐를 즐기는 여러분 안녕하세요. 오늘은 대구 경북 소상공인에서 만든 지피니 바베큐 참숯을 소개해드릴게요. 이 참숯은 참나무로 만들어져서 숯불이 너무 좋다고 해요. 숯불이 오래가서 고기를 구워 먹을 때 특히 좋아요. 인도네시아산 화력수제로 만들어져서 연기가 적게 나는 것도 장점이에요. 숯을 만들 때 참나무를 사용해서 화력도 강하고 숯불의 특유한 향이 고기에 잘 배어들어요. 물론 숯불로 구운 음식은 다른 맛이 나요. 지피니 바베큐 참숯으로 바베큐를 즐겨보세요. 감사합니다.